여기는 용도해수욕장에 있는 캠핑장입니다. 저희는 특시동을 예약했고요. 이렇게 여기 공간을 쓸 수 있나봐요. 여기 옆쪽도 있고 저 멀리는 지금 바다가 있어요. 근데 주변이 공사를 하고 있어서 시끄러운데? 오늘 보령에 강풍특보가 들어가지고 아까 꿀대 하나가 팩이 빠져서 저쪽이 막 너덜너덜 날아다녀가지고 자려다가 막 갑자기 튀어나와서 타프가 너무 하늘로 날아가다가 저기 소나무에 걸리겠어. 잘 버티네 근데. 40cm짜리를 여러 개 사놔야겠네. 텐트 안으로도 바람이 엄청 많이 들어오고 있어요. 밖에 바람 소리도 장난 아니야. 어이구. 무사히 잘 수 있을까요? 타프가 무사할까요? 내일 아침? 어제가 여기 보령에 강풍주의보가 내려져가지고 진짜 바람이 너무 미친듯이 부는 거예요. 자는데 엊그제도 진짜 엄청 펄럭였거든요, 타프가. 근데 어제는 진짜 더 심하게 진짜 날아갈 것 같았어, 하늘로. 그래서 자다 말고 일어나서 타프를 걷어내고 주섬주섬 막 저기 안에다 구겨놓고 그냥 잤어요. 오늘 아침은 또 맑네요. 일바랑 젖은 옷들을 말리고 있는데 오늘도 바람이 엄청 많이 불어요. 잘 마르겠네. 근데 햇빛이 안 들어오네요. 드디어 정리를 다 했어요. 한번 둘러볼까? 여기에 작은 카페가 하나 있고요. 커피랑 뭐 음료수 같은 걸 판다고 해요. 그리고 그 옆쪽으로는 개수대가 있어요. 설거지를 할 수 있는 공간입니다. 여기 안에 공용으로 쓸 수 있는 전자레인지 있고 뭐 이런 거 그릴도 화롯대랑 대여도 해주고 옆에 카페에서 이런 것도 다 파나봐요.
바다. 그리고 바로 옆으로는 이제 화장실이랑 샤워실이 있습니다. 쭉 옆에 다 바다거든요. 사이트가 여기서 1, 2, 3, 4, 5, 5개가 있고 여기서 특 1, 2, 3 해서 약간 단독으로 된 사이트들이 있어요. 일본 사이트가 자리도 넓고 차도 같이 댈 수 있어서 되게 좋은 것 같고 뭐 2, 3, 4번은 다 한 칸 한 칸씩밖에 없어서 자리가 좀 좁아 보이더라고요. 그래서 저희가 예약할 때는 3번이랑 10번인가? 여기밖에 안 남았다고 하셔가지고 저는 여기를 예약했는데요. 근데 지금 여기 근처에 카페를 짓는지 뭐 저거랑 여긴 뭐 선박 뭐 이런 게 있는데 소음이 엄청 심해요. 이 사이트가 이제 3번, 4번인데 좀 사이즈는 좀 작은 것 같은데 앞에 돌 테이블도 있고 바다도 보여요. 뷰는 되게 좋죠. 그 나머지 3개의 동은 ABC 동인데 여기는 좀 단독적으로 쓸 수 있는 느낌이 강한 곳. 저희가 이용했던 C동, B동, 여기가 A동인데 A동이 되게 넓어요. 되게 넓고 바다랑도 되게 가깝고 저는 개인적으로 A동이 제일 예쁜 것 같은데요. 그럼 이제 가볼까요? 아, 오늘 날씨가 되게 좋은데 아쉽네. 안녕. 대천에 왔으니 내가 좋아하는 돈가스를 먹어야지. 여긴 피자 파티고 요거는 피자 돈가스입니다. 맛있겠다.